저는 윙즈를 추천드립니다. 윙즈의 가사, 제 가사를 참 좋아하는데 난 날 믿어 내 등이 아픈 건 날개가 돋기 위험인걸 난 널 믿어 지금은 미약할지언정 끝은 장대한 비약일걸 어 싸 싸 어 핸드스카 싸 싸 겟어머 내가 택하기랴 친구 쫄지 말어 이제 고작 첫 비행을 어 그래요 저는 윙즈 공연할때도 되게 좋아하고 듣는 분들도 많이 힘을 내셨으면 좋겠습니다 n na 다음 영상에서 만나요.